안녕하세요. 딸기입니다. 오늘은요, 석유밸런로, 석유밸런로 처음부터 어떻게 되는지 6단계에서 한번 실험해 보려고 합니다. 얘는 비상식량이고요. 그리고 이렇게 막아놨습니다. 아무것도 못 들어오게. 저는 나갈 수 있습니다. 이렇게. 오케이. 일단 하루는 버텨야 돼요. 왜냐하면, 뭐였더라? 잠깐만, 지금 할까? 꽂았을 때 바로 할게요. 누나 잠만! 나 영상 찍고 있어. 이 정도는 차이 안 나니까 그냥 할까요? 총 6개 들어가네요. 석유배럴로. 아무튼 오늘 영상은 여기까지 하겠습니다. 안녕.